한글자막 by 한효정 랩몬 때문에 다시 누구 때문에 슈가 때문에 이 beat 위에 다음 타자가 랩을 해 내 domain domain.com 마이크로 여러 톤 냈지 언행은 족쇄 같아 내 죄명은 여러 폭행시 낭심이 가득한 적에 넌 태생부터 겁나 못해 이 beat 위에서 음색 부리면 넌 그냥 존대 힙합 꼰대들 목에 힘 들어간 거 좀 보색 니가 지하에서 너대 BTS 지생에서 너네밤 제잠 터질러다 넌 애위해 I'm rockaholic 샴푸헐린 팬 보다 많은 팬을 가소비하며 얼린 참이 꼴린 꼴린 안 꼴린 니 랩 들으면 토 쏠린 니 여친 더 헐리는 내 목소리 좀 꼴린 작고 없이 내 놀이 두고 파티 너는 팬종이 소비가 걸린 줄 아는 너 인속히 마이크를 내려놓기 내가 해려면 안 한다 내가 뜻되면 지니가 진풍 명품 새끼들아 거품 위에서 내려와 야 이 개그쟁이들 마 개그찐 니 랩은 그냥 신세 타령 니가 기다려 온 시간 시작 오렴 니가 가라 하와이 집에 가렴 내가 어디까지 가나 봐라 속은 불이 싹 다 갈아 엎은 모든 한판 예상하지 못한 바라노들 없이 한탄만에 되면 막상 꼴의 음악 한답 치고 놀 때 알바리 나도 알아봐라 너의 적법 가는 다른 난 커리어론 하나만 하겠지만 꼭 살아남아 꾸준히 죽썩아 아마 니들 꼬리 편은 아마 추워같아 니 인생 너희로 왜 나나봐라 아껴쓰고 나는 숨돌을 받아쓰고 또 누가 다시 쓰는 너 Hey bitch it 쪽팔린 줄 알아 너 스물네마디에 너는 자리 피고 알아놔 이 동시에 비해 룩은 간을 봐 니 부모처럼 널 볼 때마다 맘만 봐 난 니 음악의 커리어 동맥의 마침 필 가아 하하하하하하 아아 야